어찌나 싫은지. 어머나 좋은 성격이네요. 아니 인정할 수밖에 없네 정말. 비비는 반모예요. 한편 냄새는 무엇을 하고 있을까? 냄새를 만나러 가보는데 오늘은 태연이라 사람 뒷담실 시간입니다. 미지언니 왜 이러니? 공주병에다가 허세에다가 너무 못생기고 목소리도 이상하고 바보 같잖아요? 너무 인정해. 실물 먹으세요. 그렇다 그들은 바보. 처럼 서로가 뒷담 간 것도 모르고 티나게 지내다 죽었다고 한다. 아니 내 댓글을 왜 봐주지 않는